ดีกว่า เออ มึงไปถ่า เดี๋ยวกูส่งให้ เที่ยงแล้วบ่ เที่ยงแล้วบ่ โอ้ย เหงื่อบ่ทันออก ถามเที่ยงถามอีกแล้วบ่นี่ จักหน่อยก็ไปฮับลูกเนี่ย จักหน่อยฮะ 11 โมงแล้ว ค่อยยำบักหุ่ง อันนี้ยำบักหุ่งอีก ผู้อื่นก็ยำได้ บ่จำเป็นต้องมึงยำดอก มีน้ำร้อนเหรอ โอ้ย เอาอีกแล้ว จักกาแฟ จักเอ็มร้อย จักหยัง จักหน่อยก็หน้าที่ตำบักหุ่งเพิ่นน่ะ แล้วผู้ใดอื่นตำก็บ่แล้ว ข้อยตำแซ่บแม่น ตำแซ่บใครละบ่ เค็มๆ แม่น โอ้ย บอกว่าตำแซ่บภาษาข้อยก็ บ่าย 3 จักหน่อยก็ไปฮับลูกว่าซั่น ไปฮับลูกก่อน แล้วค่อยสิมาใหม่ ก่อนหน้านั้นได้สันลูกมันคือมันย่างมาเอง โอ้ ทางเปลี่ยวเนาะ ก็ไปฮับมันเนาะ เฮือนติดโรงเรียนก็จะไปฮับลูก เออ ต้มน้ำก่อน ต้มน้ำก่อน มีไฟแช็กเดี๋ยว โอ้ย ต้มน้ำก่อน ต้มน้ำจะไปกินกาแฟกระป๋องกันไป โอ้ย บ่แซ่บ บ่แซ่บ มันดีกว่า เออ มึงไปถ่า เดี๋ยวกูส่งให้ครับ ท่านไทยท่า เฮ้ย ข้อยส่งเอง บ่ต้องย้าน เออ มึงส่งเองจังแซ่บ แล้วก็ไฟมา ไฟส่งมันก็แซ่บไปเลยเนาะ มีเตา กาแฟสำเร็จรูปแล้ว โอ้ ดังไฟหัว นี่ ดังไฟ ดังไฟ โอ้ย เผื่อมึงสิดังไฟแล้วพวก 11 โมงแล้ววะ มื้ออื่นบ่ต้องมาเด้อ มึงสิไปจ่ายค่าตัวมื้ออื่นบ่ต้องมาเด้อ เออ บ่แล้วดอกนาเนี่ย โอ้ย โพด เฮ้ย บอก